بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި އަނެއްކާވެސް ހަމަ ސުވާލަކީގެ މުޅިން އާ ޕްރޮގްރާމްގެ ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލީ. އަދި ސުވާލެއްގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ބައްދަލުކުރައްވަނީ ޑޮކްޓަރ ޢިމްރާން މުޙައްމަދު ޢަލީ. މިއަދު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު ތަފާތު މައްސަލައަކާ ގުޅޭގޮތުން. ޝޭޚް، މިއަދުގެ ސުވާލަކީ އަޅުގަނޑު ހަމަ ދެންމެ ފާހަގަކުރި ގޮތަށް ވަރަށް މުހިއްމު ޚާއްޞަ ސުވާލެއް އިނގޭތޯ. ކައިވެނި އިޢުލާން ކުރުމަށް ނުވަތަ ސިއްރުން އެއްވެސް މީހަކަށް ނޭނގޭ ގޮތަށް ކުރުމަށް ގުޅޭ ސުވާލެއް އިނގޭތޯ. މި ސުވާލު މިހެން ދަންނަވާއިރުގަ ދެން އަޅުގަނޑުމެން ތެރޭގަ ފަހަކަށް އައިސް ހަމަ ވަރަށް ގިނަ ކައިވެނިތައް އެބަ ކުރޭ ސިއްރުން. އަނެކީ ހަމަ އެއްވެސް މީހަކަށް ނާންގާ. ދެން ސިއްރުން މާނައަކީ ހަމަ ވަގަށް. ބައެއް ފަހަރަށް ރާއްޖޭން ބޭރަށް ގޮސް، ކައިރި އަވަށްޓެރި ގައުމުތަކަށް ގޮސް ވެސް ކައިވެނި އެބަ ކުރޭ. ދެން ބޮޑަށް މިކަން މި ފާހަގަވަނީ އެއްކަލަ މި އިތުރު މީހުންނަށް ކައިވެނި ކުރާއިރުގަ މިކަންކަން މި އަންނަނީ އިނގޭތޯ. އެހެންވީމަ ސިއްރުން ކައިވެނި ކުރުމަކީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ، އިޢުލާން ކުރަން ޖެހޭތޯ އިނގޭތޯ؟ އެއީ ސުވާލެއް. الحمد لله والصلاة والسلام على رسول الله وبعد. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަމަ ވަރަށް ގިނަ ކައިވެނި ކުރެއްވިކަން އަޅުގަނޑު އެންމެންނަށްވެސް އެނގޭ. އެހެންނޫން. އަދި އެކަލޭގެފާނު އެކަމުގަ ވަރަށް ގިނަ ކަންތައްތައް ބަޔާން ކުރައްވާފައިވޭ. އަނެއް އެހެން ގޮތަކަށް ދަންނަވާ ނަމަ، ސުންނަތުގަ ކައިވެނި ކުރުމާ ގުޅޭ ވަރަށް ގިނަ އަދަބު އަޚްލާޤުތައް އެބަ ހުރި. އޭގެ ގިނަ ފައިދާތަކެއް ވެސް ޙިކްމަތްތަކެއް ވެސް އެބަ ހުރި. އޭގެ ތެރެއިން އެއްކަމަކީ ކައިވެނި ކޮށްފަ ކައިވެނީގެ ވަލީމާ ބޭއްވުން. އެއީ ބައެއް ޢިލްމުވެރިންގެ ވާޖިބު ކަމެއް، އަނެއްބައި ޢިލްމުވެރިންގެ ސުންނަތެއް. ދެން ޖުމްހޫރު ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ ގަދަވެގެންވާ ސުންނަތެއް ކަމަށް. އެހެނަސް މި އެކަމުގެ ވަރަށް ގިނަ ޙިކުމަތްތައް އެބަހުރި. އޭގެ ތެރެއިން އެއްކަމަކީ ކައިވެނި އިޢުލާނު ކުރުން. މިސާލަކަށް މީހަކު އެންމެންވެސް އެނގޭނެ މީހަކާ އިނދެގެންކަން އުޅެނިކޮށް އެހެން ދުވަހަކު ފެނޭ އެހެން މީހަކު ގޮވައިގެން އުޅެނީ. އިނގޭތޯ؟ އެހެންވީމަ އެއްކަލަ މި އޭނަ ކައިވެނި ކުރިކަން ނޭނގެންޏާމު ވަރަށް ގިނަ ފަހަރަށް ތުހުމަތު ކުރެވޭ ގޮތް އެބަވޭ. މީ އަނެއްކާ ނަހަމަ ގުޅުމެއްތޯ، ނުވަތަ ހިލޭ އަންހެނެއްތޯ. އެހެންވެ އެކަހަލަ ކަންތައްތައް މެދުވެރިވާތީ އޭގެ ޙިކުމަތަކީ ކޮންމެސް ބަޔަކު ހާޒިރުކޮށްފަ އެންގީމަ އެކަން މި މަޝްހޫރުވެގެން ދާނެ. ކައިވެނީގެ ވަލީމާ ނުވަތަ ޕާޓީއެއް މި ބާއްވަނީ އެކަމަށްޓަކާ. ދެން އޭގެ އިތުރަށް ވެސް މި އޭނަ މީހުން ހެޔޮ ދުޢާ ކޮށްދީ، ކައިވެންޏާ ގުޅިފަ ވަރަށް މުހިއްމު ކަމެއް. އެ ކައިވެނީގެ ބަރަކާތް ލެއްވުމަށްޓަކާ ދުޢާ ކުރުން. ބަރަކާތް ލެއްވުމަކީ ކައިވެނީގެ ދެމީހުންގެ ދެމެދުގަ އޮންނަ މި ގުޅުން ރަނގަޅުވެ، އަދި ލިބޭ ދަރިން ރަނގަޅުވުމަށް ކުރެވޭ ވަރަށް މުހިއްމު ދުޢާއެއް. އެކި މީހުން އެ ދުޢާ ކޮށްދިނުމަކީ އޭގެ ހަގީގަތުގަ ހަމަ އޭގެ ހަމަ އިރާދަކުރެއްވިއްޔާ ފައިދާ ކުރާނެ ކަމެއް. އެހެންވީމަ ކައިވެނި ބަރަކާތްތެރިވެ ރަނގަޅުވުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. ދެން އަދި ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލަﷲ އެކަލޭގެފާނު މި ކުރެއްވި ޞަފިއްޔަތުގެފާނަށް ކައިވެނި ބައްލަވައިގެންނެވުމަށްފަހު އެކަލޭގެފާނު ދަތުރުމަތީ އިނގޭތޯ އެނބުރި ރުޖޫޢަވުމުން ޞަޙާބީ ބޭކަލުންނަށް ވަލީމާ ދެއްވި. އެހެންވެ އޭގެން ވެސް އެނގޭނެ އޭގެ މުހިއްމުކަން. އެހެން ނޫންތޯ؟ ދަތުރުމަތީ ގަސްތު ހާއްސަކޮށް އެ ޒަމާނުގަ ނުހުންނަ މާ ބޮޑު ކޮއްތެއް ވެސް ހަމަ ކިރިޔާ ކިރިޔާ އުޅޭ. އެހެނަސް އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަ އެއްޗަކުން ޞަޙާބީ ބޭކަލުން އެއްކުރައްވާ ކައިވެނީގެ ވަލީމާ އެކަލޭގެފާނު ހަމަޖެއްސި. އަދި އެއްދުވަހު އެކަލޭގެފާނު ފެނިވަޑައި ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ފެނިވަޑައިގެން އެކަލޭގެފާނު މި ކޮންމެސް ކަމެއް ދިމާ އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ކައިވެނި ބައްލަވައިގެންނެވިކަން. އަލަތު ކައިވެންޏެއް ކުރެއްވި. ދެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ މި أولم ولو بشاة. ކަލޭގެފާނު މި ކަނބަޅިއެއް ކަތިލައްވައިގެން ވިޔަސް، ދެން ވަރަށް ކުޑަ އެއްޗެއް ކަތިލައްވައިގެން ވިޔަސް މިކަން މި ވަލީމާ ބާއްވާ މީހުން އެކަން އަންގަވާށޭ. އެހެންވީމަ ކައިވެނީގެ ވަލީމާއަކީ މީ އަނެއްހެން ބަލާ ވަރަށް މުހިއްމު ކަމެއް އިސްލާމީ ޝަރީޢަތުގަ މި ކައިވެންޏާ ގުޅިފަ އޮންނަ އަދި ކައިވެނި ރަނގަޅުވުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. އަދި މި ހިތާވުމުގެ ކަންތައްތަކުގެ ވާހަކަ މި ޤުރުއާނުގެ މި ދެ އާޔަތެއްގަ ނަހީ ކުރައްވާ ކައިވެނީގެ ބޭރުން ހިތާވެގެން އުޅުން. އެހެންވެ އެއާ ކައިވެންޏާ އެބަހުރި ވަރަށް ގިނަ ފަރަގުތަކެއް އިސްލާމީ ޝަރީޢަތުގަ ލައްވާފަ. އެހެންވީމަ ކައިވެނި މި އެކަމާ މި ވަގަށް ކުރުމާ، ހިތާވުމަކީ އާންމުކޮށް މީހުން ވަގަށް ކޮށް އުޅޭ ކަމެއް ބައެއް ފަހަރު ފާޅު ކުރިޔަސް. އެހެނަސް ކައިވެންޏާ އެކަމާ ފަރަގުކޮށްދޭ އެންމެ ބޮޑު އެއްކަމަކީ ކައިވެނީގެ ވަލީމާ ބާއްވާ މީހުން އެކަން އެނގުން. އެހެން ކިތަންމެ ފަގީރު މީހަކަސް ހަމަ ކުޑަ ސައެއް ހަދާލާފަ ބަޔަކު އެއްކޮށްލާފަ އެކަން އަންގާލެވިދާނެ. އެހެންވީމަ ވަގަށް އެކަން ކުރުމަކީ އަސްލު އެކަމުގެ ރޫޙާ ހިލާފަށް އަދި އިސްލާމް ދީނުން އެކަން ޝަރުޢު ކުރައްވާފައިވާ ވަރަށް ގިނަ މަޤްޞަދުތަކާ ޙިކުމަތްތައް އެކަން ގެއްލިގެން ދާ ކަމެއް. އެހެންވީމަ ހަމަ ރަނގަޅު ގޮތަކީ ކައިވެންޏެއް ކޮށްފިއްޔާމު ކައިވެނި އިޢުލާނު ކުރުމަށްޓަކާ ހަމަ ވަލީމާ ބޭއްވުން.